นี่ไว้ในนี่เนาะ มันเกาะกันอยู่นะ ไว้โทน มันเกาะกันกับอันนี้อยู่ เสื้อบ่คือส่ง ส่งขายาวนะ ส่ง โดย เจ้าตากไว้เหิงปานใด มื้อเช้านี่ ตากมื้อเช้านี่ โดย อ้าว น้องไปหาฟืนอยู่พุ้นแล้วก็พ้ออยู่ในเฮือน เออ ไปหาพลมา ไปหาอันน่ะ หาฟืนบัดกลับมา โดย หาส่งบ่เห็น กลับมาส่งบ่เห็นแหละ อ้าว แม่นคนลักไปแล้ว บ่ จักแม่นคนลัก จักแม่นควายกินบ่ฮู้ ว่าควายสิกินส่งเสื้อเนาะ กินได้ ควาย แม่นบ่ แถวบ้านสนุนกิน โอ้ บ่แม่นลมปิวไปทางอื่นบ่ หรือว่าเจ้า บ่นะ คันปิวก็เห็น เพราะว่าลมมัน เจ้าว่าพ่อตู้เก็บแม่นได้บ่จัก ถ้าถามเบิ่งพ่อตู้ จัง ส่งมันเป็นสีไปได สีดำ ส่งที่บ่าวแซนซื้อให้นะ โอ้ย พี่น้องเนาะ มาฮอดบ้านพ่อตู้โจยแล้ว พี่น้องเอ้ย ครึ้มฟ้าครึ้มฝน แต่ว่ามาทางบ้านพ่อตู้โจยนี่ฝนบ่มีจักเม็ดเลย พี่น้องเอ้ยเนาะ ระหว่างทางหั่นฝนตกแฮงอยู่เลย พี่น้องเอ้ยเนาะ เปิดภาพมาบัดนี้ก็เพิ่นไล่ถนอกตะนาง ตะข่ายเรียบร้อยพี่น้องเนาะ เอา สบายดีเด้อพ่อแม่พี่น้อง สบายดีเอฟซีพี่น้องเบิดสู่คู่สู่คนหมู่เพื่อนทุกๆท่านเนาะ เพราะว่าอยู่ใกล้อยู่ไกลพี่น้องเอ้ย ยินดีต้อนรับทุกๆท่านเข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนลอีกแล้วมื้อนี้พี่น้องเนาะ เอา ก็ถือว่าพบพ้อกับช่องบ่าวบุญเผยมื้อนี้ก็ขึ้นมาหาทั้งพ่อตู้โจยกับน้องสายฝนพี่น้องเอ้ยเนาะ บ่ได้มาหลายมื้อหลายวันเลย เพิ่นจนอ้อมฮั้วจนจักแล้วนี่เนาะ แล้วบาดนี้ไก่กาก็บ่เข้าบาดนี้เนาะ เข้าก็บ่ได้พี่น้องเอ้ย เออ เป็นงัวเป็นสัตว์เนาะ เข้าใกล้บ่ได้เลย โอ้ แสดงว่าเพิ่นอ้อมเป็นหลายๆเติบเลยผู้ โอ้โห เพิ่นหากำลังสิเริ่มมาฮอดนี้เนาะ อันนี้ โอ้ นี่ โอ้โห อ๋อ ไหลกว้างดีบาดนี้เนาะ เพิ่นได้ดินใหม่เพิ่มอีกคนน่ะเนาะ เฮ้ย ปิดหน้าปิดตานี่ บ่เห็นหยังเลยนี่ เออ สวัสดี สบายดีน้องสายฝน กันแดด กันแดด โดย บ่เห็นกันหลายมื้อเนาะ โดย เออ บ่เห็นกันหลายมื้อเลย คิดฮอดกันอยู่หรือวะ โดย คิดฮอดบ่าวเผย แต่บ่เห็นหน้าบ่าวเผยหึงเลย โอ้ ยังชานั่นน่ะ อยู่ไส นี่แหละน่ะ เฮ็ดหยังอันสี่เหลี่ยมนี่ อ๋อ ตีขอบอันนั้นมันที่ว่าอยากดังไฟ ขีดขอบขีดไฟบ่ โดย ตีขอบ เออ แล้วก็เอาก้านกล้วยให้ก่อน โดย กล้วยห้องพื้นๆ แล้วก็เอาดินมาใส่บัดนี้ กินข้าวกับหยังมื้อนี้ กินลาบอันน่ะ ทางบ่าวพรซื้อมากิน ลาบ โดย เฮ็ดหยังมื้อนี้น่ะ เฮ็ดหยังสิม้างอันนี้แหละ เพิ่นว่าลักฮั้วมาก็สิม้างอันนี้นะ ม้างลักฮั้วนี่ โดย แล้วอ้อมตะข่ายบัดนี้ ฮะ เออ สิเปลี่ยนลักฮั้วใหม่นะ สิเปลี่ยนใหม่บ่น่ะ โดย โอ้ หลังนี้บ่เอาบัดนี้ บ่เอา อ๋อ มันขี้ร้าย มันขี้ร้าย โดย เออ เปลี่ยนหลักใหม่ โดย เปลี่ยนหลักใหม่ มานำกัน สบายดีเด้อ สบายดีเด้อ บ่าวแซน โอ้ย ให้มาดูไว้ยังไงล่ะ เพิ่นไปนำเจ้าของผู้ว่าสิตัดหลักเสาหั่นแหละ หลักเสาอันนี้แหละ ธรรมดาเนาะ แต่ถงใหม่อีกแล้วนี่ มีหยังถง มีหยังถงนี่ ใช่ ฮะ บ่มีหยังอันนี้ โทรศัพท์เนาะ โทรศัพท์ เออ ขายโทรศัพท์ซื่อๆ แล้ว ขายโทรศัพท์ซื่อบ่ โดย อะไรหมาน้อยเฮ็ดหยังหั่นน่ะ เออ โอเค ชาแล้วบ่ อ๋อ ไผน่ะซื้อมาให้น่ะนี่ น้อง เอาแล้ว เสียดายส่งได้สิไปหาทางใดบัดนี้ นั่นน่ะ บ่น่ะ มันบ่ตกนะนี่ ไว้ในนี่เนาะ มันเกาะกันอยู่นะ ไว้โทน มันเกาะกันกับอันนี้อยู่ เสื้อบ่คือส่ง ส่งขายาวนะ ส่ง โดย เจ้าตากไว้เหิงปานใด มื้อเช้านี่ ตากมื้อเช้านี่ โดย อ้าว น้องไปหาฟืนอยู่พุ้นแล้วก็พ้ออยู่ในเฮือน เออ ไปหาพลมา ไปหาอันน่ะ หาฟืนบัดกลับมา โดย หาส่งบ่เห็น กลับมาส่งบ่เห็นแหละ อ้าว แม่นคนลักไปเลย จักบ่ แม่นคนลัก จักแม่นควายกิน บ่ฮู้ ว่าควายสิกินโส้งเสื้อเนาะ กินได้ ควาย แม่นบ่ แถวบ้านสนุนกิน โอ้ บ่แม่นลมปิวไปทางอื่นบ่ หรือว่าเจ้า บ่นะ คันปิวก็เห็น เพราะว่าลมมัน เจ้าว่าพ่อตู้เก็บแม่นได้บ่จัก ถ้าถามเบิ่งพ่อตู้ จิเนาะ โส้งมันเป็นสีไปได สีดำ โส้งที่บ่าวแซนซื้อให้นะ บ่เห็นซ้ำเนาะ โส้งขายาว แม่นบ่ ควายสิกินไปโส้งเสื้อพี่น้องเอ้ยเนาะ กินได้ กินบ่ น้องก็เห็นหลายครั้ง เห็นหลายเทื่อแล้ว มันย่ำๆ นะ แต่มันบ่ได้กลืนดอก มันย่ำปะให้มัน ไปซื้อต้นพร้าวพี่มาให้นี่ บ่าวแซน ต้นพร้าวหรือต้นบักติ้วพ่อบ่นี่ โดย บ่าวแซน โอ้ ซื้อมาให้ ผักติ้วแน่ โดย โอ้ มะม่วงก็เป็นหมากแท้นี่ แต่งแก้วให้บ่าวอยู่เด้อจักบาท แล้วกกชมพูล้มแล้ว โอ้ นั่นก็แม่นบ่น่ะ เออ ต้นหมากมี่นี่พี่น้องเอ้ยเนาะ หมากม่วง พร้าว หมากสีดา เป็นหมากได้บ่ฮะ โอ้ มีครบ โอ้ หมากพริก โต คักอีหลีนี่ หมากสีดาก็หมากแล้ว โอ้ เป็นหมากไงเด้อนี่นะพี่น้อง โอ้ ต้นหมากชมพู่ ต้นหมากขามหวาน แม่น อันนี้หมากหยังอันนี้ หมากส้มโอนี่ ส้มโอบ่ ส้มโอ แม่นเนาะ ส้มโอ แล้วก็ คล้ายๆ กันกับผักกูดเนาะ คล้ายกัน ต้นมะเขือ พริก ว่าผักคะ ผักคะ แกงหน่อไม้ แม่น โอ้ คักดี ครบเครื่องเลยนี่ นี่ก็ต้นหมากมี่ ต้นมี่เนาะ ต้นมะพร้าว ต้นมะพร้าวนำแน่ โอ้ย พ่อตู้ว่าสิมาเอาของมาใส่เขียดน้อยอยู่ ยังบ่ทันแล้วอยู่แต่มื้อไหนนี่ แล้วว่า เฮ็ด คักนะพ่อตู้ เฮ็ดหยังบ่ได้แล้วว่าซ่ำ เฮ็ดหยังบ่ได้บ่ แม่น ทางนี้ได้เบิ่ง ใหญ่บ่ได้บ่ทางนี้ หดแล้วแต่มันยังบ่ขึ้นนะ หดแล้วบ่ เพราะว่า เพื่อมันสิแตกอันฮากมันข้างในฮะ เพื่อมันสิอันนั้น หดแล้วเนาะ มาแล้วมันใหญ่มันเองดอก แม่น อ๋อ นี่ก็ว่านั่นแหละ เจ้าก็หาไม้สีแข็งๆ เอาหนึ่งให้มาค้ำให้มัน เด้อ ลมพัดมันจังบ่โยกพุ้นโยกพี้ เด้อ นี่ไม้มันน้อยโพด โอ้ หญ้านี่ เจ้าก็ดึงออกนำ เป็นบ่ได้ไหวเนาะ ว่าสิถึกน้ำแตกออกแล้ว ผักพืมเด้ หมอยมัน บ่อยฮากเพิ่นลงไปดูดกินสารอาหารนำต้นมะม่วงเนาะ แม่น ต้นหมากมี่นี่ หดนำเช้าแลงหั้นแหละ อ๋อ มามื้อนี้คักอีหลีนี่เนาะ ผู้ แม่น ขายออกหมดเลย โส้งเหี่ยติ โส้งเหี่ย อ้าว ช่างว่าแท้เนาะ ตากโส้งไว้บัด บ่เห็นโส้งเลย บ่เห็นโส้งซ้ำบัด ยัง โส้งตัวสีดำๆ มันบ่ แม่น เออ ตัวว่าทาน โส้งที่เรา ตัวว่าแสนมาเปลี่ยนฮะ เด้อ เมื่อเช้านี่นะ ตากไว้ พื้นหนึ่งเห็น พื้นหนึ่งบ่เห็น ขอย้านคนเอาไปเด้ ย้านคนเอาไป โอ้ ถ้าเป็นควายไป มันบ่ไกลดอกเนาะ โอ้ย บ่ไกลดอก มันสิกินไปได้ ไปเบิด โส้งตัวใหญ่สิกินเบิด มันย่ำ มันบ่ได้กลืนหมดดอก ย่ำๆ ปะละลาหั่นตามเบิ่ง ถ้าว่าควายไปกันเนาะ ทางประตูเพิ่นไปไสก็กินนี่ ไปนำลักหัว ไปนำลักหัว สิมาอ้อมนี่เด้อ อ๋อ ไปเลาะเบิ่งข้างบนเจ้า อันเจ้าซื้อดินใหม่นะ แป๊บนึง โส้งกะเหี่ยเพราะโส้งว่ะ เอ้ย น้องสายฝน โส้งบ่ได้เหี่ยนะ ลมเอาไป มันพามันฝนแล้วจ้ะ ตากไว้อยู่ โอ้ย ย่านแต่คนนั่นหายตัวไป เออ ทางล่างนี่พี่น้องเนาะ ยังบ่ได้เอาพี่ อ๋อ ยังบ่ได้ อะไรกว้างคักอีหลีนี่เนาะพี่ ต้นคูนนี่ โอ้ ถ้าว่าปลูกเป็นหลักนี่มันสิเป็นอยู่บ่นี่ นี่กำลังจูดฟืนจูดไฟอยู่เนาะ ปลูกฮดน้ำเป็นอยู่ต้นคูนนี่เนาะ ต้นคูนบ่นี่น่ะ โดย น้องตัดมาเช้านี่ เออ สองหลัก ติดบ่ มันจะติดบ่ ตามเบิ่งหั่นติด ติดบ่ ถ้าว่าฮดน้ำ เออ ติด ถ้าว่าน้ำ เฮ็ดหลักหัวเด้ ได้ ทางวาลาเพิ่นอยู่เทิงโพน สบายดีเด้อ ทางวาลาเด้อ มาฮอดแต่ดนแล้วบ่ โอ้ โดย มาแต่เช้า มาแต่เที่ยง อ๋อ เที่ยงพอดี ทางก็มาฮอดนี่แหละ อ๋อ สรุปแล้วไล่แล้วดินเพิ่นเนาะ โดย ฮอดพี่บาดนี่ โอ้ ทำเก้าบ่เพิ่นบ่นี่ แม่น ดีใจนำน้องสายฝนพี่น้องเอ้ย นี่แต่ มันสะอาดบาดนี่เนาะ โอ้ แม่น โอ้ ขุดขุมเรียบร้อยแล้วเนาะ โดย ไป ถ้าลักมามีแต่ปอนลงเลยละ โอ้ เออ ทางนี้คือว่าหอมเนาะ หึ หรือว่าเท่ากันบ่ แต่ เอ้า ทาง มันแวกเข้ามาเนาะ หรือว่า อันนี้ ทางใดหอมอะ ตามเบิ่งมุมกลางน่ะ มันจะกว้างแน่เนาะ กว้างแล้วมัน เจ้าเบิ่งในหัวเด้นี่ นี่ เจ้าเบิ่งนี่ มันแน่นี่ ปกตินี่มัน โดย กกเทินมีได้พี่ จะมาเจิง โดย ถ้ามานั่นมันก็พี่แล้ว ตกให้พี่แล้วพี่ แม่น มันจะ บ่เข้าว่า ถ้าออกนอกเขาว่าสิเช็คเข้ามาพี้อีก มันบ่ให้เข้าดีกว่า สรุปแล้วมันเดินฮอดใช้หลักแดนเดินเนาะ ผู้หนึ่งว่าผู้หนึ่งโลภนะ ชายแดนแต่เก่านะ แต่เก่ามันต้องมีจุดมันเด้ จุดมันอยู่ใช้จุด จุดแต่ แต่พอแต่แม่เพิ่นตะกี้ดินมันนี่ ถูกกกเชือกตัวนี้ กกเชือกอันนี้ แม่น เพราะว่าต้นวิกอันนั้น กกเชือกมันนิ่งมันฮอดไผบ่ มันต้องมีจุดมันอยู่หา มี ผู้แต่ให้นาลาวผู้ ผู้นิ่งมาแต่พุ่นเด้ เออ แต่ให้นาพุ่น เออ คือสิเอาลักหัวพังแล้วเอาตะนางดึงมาเลยบัดนี้ โดย พอจักก่อตะนางนะ เก้า เก้า เก้าก่อทั้งหมด โอ้ เก้าก่อ โดย เปิดแล้วบ่ไหม เปิดแล้ว ยันว่าบ่ได้เปิดคือเว้ากับเว้าแสนมื้อนั้น พากเสียงเอา ก่อหนึ่งเท่าไหร่จะไปซื้อ ก่อหนึ่งประมาณ 580,000 นี่แหละ เห็นไปซื้อ พากันไปซื้ออยู่ไสมื้อน่ะ พะลาน ตลาดพะลาน ตลาดใหม่นี่เด้ โอ้ ตลาดพุ้น ตลาดธรรมพิชัยนี่ อ๋อ พากันแล่นรถไถลงไปซื้ออยู่พุ้น แล่นรถไถ ถ้าเพิ่นว่า ถ้าเวลาเป็นชั่วโมงบ่เห็นมา เพิ่นยังคาเวียก เพิ่นดอง กินดองอยู่บ้านเพิ่น โดย แล้วเพิ่นโอนเงินมาให้เด้ อ๋อ เห็นได้เรื่องฟืนเรื่องไฟเลยจ้ะ ก็บ่เห็นช่างไฟมาเลย บ่เห็นมาเลย โดย เออ ก็บ่ฮู้ว่ามื้อใดนะ เออ เพิ่นสิลงไฟให้อันใด โดย ยังบ่ฮู้เนาะ ยังบ่ฮู้ ต้อง จักมื้อใดแล้วเพิ่นสิมาใช้ เพราะว่า แต่ว่าทางบ่แสนมาแจ้งว่าสิเข้าให้แล้วเนาะ โดย เพิ่นจ่ายเงินล่วงหน้าแล้วได้ จ่ายเงินแล้ว โดย โอ้ ล่วงหน้าให้ มีแต่ถ้าทางช่างไฟเพิ่นมาเข้าให้เท่านั้นแหละเนาะ โดย ดีใจนำเนาะพี่น้องเอ้ย ห้องนอกห้องน้ำก็ถือว่าเรียบร้อยเบิดแล้ว โดย ลองเรียบร้อย สะดวกเรียบร้อยบาดนี้ น้อยยัง น้องยังบ่ได้อันนั้นได้ ลองได้ บ่กล้าบ่ ถ่ายเบานั่นถ่ายอยู่ แต่ถ่ายหนักยังบ่กล้าอยู่ บ่กล้า เป็นจั่งใด ยังบ่กล้า ยังเขินอยู่ ยังเขินห้องน้ำเจ้าของ ยังเขินอยู่ โดย อ้าว เขิน เขินแฮง เออ เพราะว่าถ่ายนี่บ่มั่นใจนะ ย่านเขาเห็นว่า ผู้ เข้าป่าคือเก่า บุกเข้าปลา อ้าว ปลาพุ้น เนาะ บุกเข้าปลาอย่างเดียว เออ พากัน จูง เพราะว่าบางต้นไม้ก็แค่นั้นคนบ่เห็นว่า อยู่ในห้องน้ำคือว่าเขาอยากเห็นนี่ จูดเนาะ เออ อันนี้ก็จูดมื้อเช้าแล้ว จูดมื้อเช้านี่บ่เนี่ย โดย เออ แต่บ่ก็กองต้นอื่นมันขี้ลายเลย ทำความสะอาดบ่น้ำเจ้าก็ โดย คันมันบ่ใหม่เฮาก็ฮ้อนนำอีก โดย ฮ้อนต่ำลง ถ้ามันบ่ไหม้หมด สิกองใหม่อีก กองใหม่เลยจูดบัดนี้ให้มันหมดเลยนะ ต้นเชือกสองต้นนี่บ่ได้ตัดบ่ ต้นเชือกสองต้น ยังบ่ฮู้ ยังบ่ฮู้บ่ โดย เออ เป็นจั่งใดล่ะ โทรศัพท์ดินได้สะดวกแล้วบ่บัดนี้ โดย สะดวกแล้ว สะดวกแล้วเนาะ โดย เออ เรียบร้อยพี่น้อง น้องเห็นอยู่ได้เพจบ่าวเผยน้อง เห็นบ่ น้องเข้าเป็นเพื่อนแล้ว เข้าเป็นเพื่อนแล้ว โดย อ๋อ แต่บ่าวยังบ่ได้ฮับเป็นเพื่อนไผสิจัก ยังอยู่ว่าฮับได้หรอวะ จังหวะยังบ่ได้เบิ่งโทรศัพท์นิดหมดก่อน ฮับแล้ว ฮับแล้วบ่ เออ เห็นอยู่ โดย ฮับแล้ว เออ ปูนก็ยังอยู่เนาะ อันนี้ต้องถม ไผถมใช่นี่ น้องถมมื้อเช้านี่แหละ นี่ได้ เพราะว่ามันเป็นอันนั้น เอา เด้ ดินนี่บ่ โดย โอ้ เพราะว่ามันเป็นลูกแหละ บัดยามฝนจะ ใส่ล้อเนาะ น้ำมันสิอังอยู่นี่แหละ แต่ว่ามั่งนี่ฝนบ่ตกเนาะ คือปีกายปีซืนนี่ก็หลังน้อยๆนั่นก็น้ำท่วมบ้านเลยได้ น้ำท่วมเลย โดย เฮือนอยู่เทิง น้ำอยู่ลุ่ม แต่เสาน้อยๆนั่นก็บ่ล่มคือกัน เสานี่มาเฮ็ดหยัง เสาไผนั่นน่ะ เสาเฮ็ดหยังอันนี้ เสานี่เพิ่นว่าสิเกยออกนี่ แทรก ออกนี่ โดย ก็ออก โอ้ ทางบ่หลาบ่สั่ง ห้องหนึ่ง โดย อ๋อ คือเสาใหญ่แท้ซะ จังหวะ งามเนาะ โอ้ ก็งามแล้ว แดงต้องอยู่เนาะ มาตัวนี้คือขี้ลายเนาะ จังหวะนี่ ตัวนี้ก็น้องหาเองก็ขี้ลายหั้นแล้ว เออ นี่คักดีเนาะ แนวคนบ่เป็นเนาะ เนาะ คน โอ้ย เสาเฮือน คนบ่ฮู้กะ น้ำก๊อกกับมันว่าเสากระเทิบ ใส่ก่อน น้องบ่ฮู้หั่นนะ งามอีหลีอันนี้เนาะ มาเข้าว่ามีเครื่องมืออุปกรณ์เนาะ โดย มีจักรเลยเขาปาดเอา เออ ผู้นางเพิ่นก็คือว่าสิเหลืออยู่จักนี่บ่ อันนี้เนาะ แม่น เหลืออยู่ตามเบิ่ง เหลือแล้ว เหลือ ถ้าว่าเหลือก็สิเฮ็ดสวนปลูกผักปลูกอิหยังแหละ เหลือตั้งสามก้อ พุ่นจักใส่ก้อหนึ่งก็พอแล้วเบิ่งนี่ มันก้อนี่ก็ยังหลาบหลายนี่ ดึงพุ่นก็ใส่ก้อหนึ่งก็พอ เด้อ สามก้อ สองก้อนี่หมดได้น้องว่า หึ สองก้อนี่ บ่ว่าพุ่นก้อทั้งบักหลายนี่พุ่น หลายกะพี่ ฮะ ฮอดตัวนี้แล้วได้ ฮอดตัวนั้นพอดีบ่ ฮอดตัวนั้นบัดก้อหนึ่ง นี่นะ เลยกุกเชือกไปหน่อยหนึ่งในก้อ ตัวนี้ จะดึงมันบ่ โดย เออ บัดนี้ก้อหนึ่งมันเลยกุกเชือกไปหน่อยหนึ่งนี่ โดย ดึงจากก้อนั่นน่ะก็โค้งพุ่น นี่ แต่ประตูจากมานี่นี่ สองก้อเลยได้นี่ สองก้อได้นี่ฮะ สองก้อบ่นี่น่ะ โดย ก้อหนึ่ง นี่เด้ ฮอด ก้อหนึ่งฮอดใช้ก้อหนึ่ง บ่อนต่อนี่ เออ มันก็บ่ยาวคือกันเด้ บ่ยาวปานใดบ่ โดย นี่ได้บ่อนต่อ เออ นี่บ่ โดย นี่ก้อหนึ่งนี่ ก้อหนึ่งนี่ เออ เบิ่งสิคือใหญ่เนาะ โดย ปัดพื้นออกไปก็บ่หลายเนาะ ใหญ่ซื่อๆ ซั่นบ่ซั่น ใหญ่แต่กระเต้า บ่เคยมีเนาะพี่น้องเอ้ยเนาะ มันบ่ยาวปานใด ถือว่าจะดึงมาฮอดใช่บ่นี่ ผู้ฮอดหลักดำตัวนะ ฮอดหลักดำตัวนั้น โดย ที่ว่าต่ำๆนี่ ไปหั่นสอง ไปหั่นกับสอง ก็เบิดจักเนาะ โดย เหลือก็เหลือนำหน่อยเนาะ ว่าเหลือก็ก้อหนึ่ง ประมาณก้อหนึ่งเนาะ โดย ก้อหนึ่งก็ได้ไล่ชวน เฮ้ย โอ้โห ที่ว่า ตบไปกับปูบาดนี่ ปลูกผักนั่นได้ไล่ชวนหนึ่งเนาะ แม่นได้ชวนหนึ่ง ก้อหนึ่ง เออ ประตูเพิ่นก็ไปนำกันบ่นี่ โดย ไปนำกัน เดี๋ยวเราขี่จักรยานไป จักรยานเพิ่นขี่ไปแต่เช้านี่แล้วไปปะไปอยู่ลาวเคนเข้ามา เอาไปอยู่รอดมา โดย วันนี้เราขี่ไปนำเขา ปะอยู่พุ้นเลยรถถีบ เออ น้องหารถถีบไว้สิไปอันนั้นกินนี่ อ่ะ โดย รถถีบไผอีกลักว่ะ บ่ฮู้จักว่าเพิ่นเอาไปแต่เช้า บ่ฮู้ สรุปแล้วนะ ส่งน่ะบ่เห็นเลยบ่ส่ง โดย ส่งก็บ่เห็น รถถีบก็บ่เห็น อ๋อ เพราะจักประตูไปปะอยู่ไส แหละ บ่แม่นประตูนุ่งไปบ่เนาะ ไผจัก ส่งก็หายบาดนี้พี่น้องเอ้ยเนาะ เอา โอเคพี่น้องเอ้ยเนาะ มื้อนี้ก็มาหาน้องสายฝน อัปเดตเบิ่งพี่น้องเอ้ยเนาะ บ่ได้มาหลายมื้อแหละ โดย สบายดี พี่น้องเอ้ยเนาะ คักแหละ ตะนอกตะนางเรียบร้อยเบิด โดย ฟืนไฟก็กำลังจ่ายเงินเรียบร้อยแล้ว โดย แต่ยังบ่ทันได้ เรียบร้อย เพิ่นทันได้เข้ามา บ่ทัน ขอให้เนาะ รอท่า อันนี้ แต่ว่า บัดนี้ทางบ่าวพรวราเพิ่นสิต่อเติมมื้อนี้ให้บาดนี้ โดย เพิ่นสิก็ ก็กระเทิบให้ อ๋อ ดีใจนำ ได้เข้าในเฮือนนะ โดย เอ้า โอเคเนาะน้องสายฝนเด้อ โดย โดย สบายดี สบายดี เนาะ พ้อกันคลิปต่อไปพี่น้องเอ้ยเนาะ เอา โอเคเด้อพี่น้องเนาะ สำหรับคลิปนี้ก็ลาพี่ลาน้องไปซะแล้วเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปพี่น้องเนาะ สำหรับคลิปนี้ขอกล่าวสบายดีเด้อพี่น้องเด้อ สบายดี